안녕하세요, 보리예요. 지금 뭐 하는 거냐고요? 엄마가 껌을 준대요. 근데 그냥 안 주고 빵 해서 누워야 껌을 준대요. 근데 솔직히 안 하고 싶어요. 하지만 엄마는 한 번만 외치고 있어요. 해줄까 말까 고민 중이에요. 계속 슉, 빵 외치고 있는데 안 할래요, 엄마 하면서도 고개는 돌아가요. 깍! 삐진 척을 해봐도 고개를 돌려 쳐다봐도 한 번만 해달래요. 큰맘 먹고 한 번 해줘야 하나 봐요. 엄마가 슉빵 외쳤어요. 그래서 저는 누웠어요. 그런데 엄마는 만족하지 못하는 것 같아요. 그래서 한 번 더 누웠어요. 야물딱지게 누워줬어요. 이렇게 저는 껌을 먹었답니다.